나의 뷰티풀 니카 빗질하자 니카 넌 또 침대 있지? 네 가자 빗질 좀 하게 해 공주님 안아줘 니카 같은 경우에는 안아줘야 되고 공주님 대접을 좀 바래요 나의 뷰티풀 나는 너무 이뻐 너무 참 섹시해 미모는 나의 이기 I'm a beautiful 나를 보면 모두 다 쓰러지네 자기가 사람인 줄 알아서 걔보다는 사람하고만 놀려고 하고요 사람하고만 옆에 있으려고 하고 나의 뷰티풀 나의 뷰티풀 나의 뷰티풀 미모는 나의 무기 I'm a beautiful 난 뷰티풀 나의 뷰티풀 니카 여기 왜 있어 나의 뷰티풀 저의 뷰티풀 저는 그냥 거실에서 이불 깔고 부르고 자른 거 같아요 시집도 못 가고 어떡하니? 조금 더 인정할 수 있습니다